วัสดีครับพี่น้องครับ ต้นกับกรบ้านดงหมากไฟ สวัสดีพ่อแม่พี่น้องทางช่องยูทูบ แล้วก็พ่อแม่พี่น้องทางเพจเฟซบุ๊กนำเด้อครับ มื้อนี้ต้นกับไอ้กรก็พาพี่น้องมาเลาะป่านะครับเนาะ เข้าป่าหาเห็ดเป็นอีกมื้อหนึ่งครับ แต่พิกัดหมายป่าเฮาก็อยู่อำเภอหนองฮี จังหวัดร้อยเอ็ดครับ ไอ้กร ครับ ไป ลุ้นนำกันครับพี่น้องครับ ย่างหาโซนทางล่างก่อน เดี๋ยวจั่งค่อยไปเบิ่งในๆ นะครับเนาะว่ามันสิมีบ่ ปกติก็เข้ามาก็ขึ้นทางเทิงเลยนั่นนะ ก็มาเบิ่งทางล่างก่อนครับมื้อนี้ เห็ดเจ้าไก่ขาวครับ สวยงาม เห็ดกอแดงครับ ป๊าด ดอกงามอ้าย แกงปกสวยเลย เห็ดกอแดงครับ สองดอก งามงาม อยู่ในอุ้มเหมือนเด้อครับนี่ ถ่ายยากนะ ถ่ายยากนิดนึง ถ่ายยากมาก ปลวกขาดำครับ ขาขาด เห็ดกอแดงอีกแล้วพี่น้อง ดอกสวย ย่างมาไกลเติบเลยพี่น้อง บ่ค่อยพ้อเห็ดเลยครับ เห็ดกอแดงครับ นี่ก็อีกดอกหนึ่ง เห็ดกอแดง เห็ดกอแดงครับ คือบ่มีแท้นะเนาะอ้าย เห็ด เห็ดไม่เจอ คนก็เช่นกันพี่น้อง เงียบทั้งคนทั้งเห็ดเลย บ่แม่นเบิดป่ามีอยู่เฮาสองคนบ่อ้าย เพิ่งขึ้นดอกเล็ก อ๋อ ตูมเห็ดไข่ขาวน่ะ เดี๋ยว โอ้ ตูมส่ำหัวไม้ขีดบ่เอาดอก อันนี้อิหยังนี่ ไข่เขียว เออ ส่ำนี่พอไข่นี่ เห็ดดินครับ เห็ดผึ้งหวานปะ แม่น เห็ดเผิ้งขาเตี้ย อ๋อ เห็ดเผิ้งขาเตี้ย เห็ดเผิ้งขาลีบ เห็ดเผิ้งหวาน เสียงอิหยังวะ โตอิหยังเนี่ย โตอิหยังนะ เทิงต้นไม้ อันนี้นะแม่ ที่ต้นนั่นแม่ กระรอก มันวะ อ๋อ กระรอก กระรอก มาตะลิงหน่อย ป่าลิงพี่น้องครับ ดงนี้ดงลิง ระแวงแหน่จักหน่อย มานำกันสองคน เป็นยังไง ไข่ขาว ไข่ขาว ใส่ อ๋อ เบิ่งนำกันพี่น้อง มาเบิ่ง เอา ไป นี่ดอกตุ่มๆ งามเหมือนกัน นี่ครับ เห็ดกอแดงพี่น้อง ไข่ขาวดอกตูม อันนี้ก็ได้ เกิดอยู่เทิงโพนเด้อครับพี่น้อง เห็ดไข่ขาว เห็ดไข่โพน เห็ดกอแดงพี่น้องครับ แมงกินเพิ่นได้ โอ้ โอ้ย อันแรกบ่ได้ละ อันนี้น่าจะเป็นอันที่สอง อันสอง โอ้ย แดงแจ๋เลย ก่อน อื้อหือ แดงแจ๋ แดงแจ๋ จะได้ดอกแรกนะครับเนาะ แมงกิน โอ้ย ขาก็สิบ่ได้อยู่บ่อ้าย อ้าย ขาบักใหญ่หนึ่ง ตัดเอาเนี่ย ริมเอาเนี่ย เป็นยังไง ตกตาบ ตกตาบ มันมีหมู่บ่ เป็นดอกอยู่ อ๋อ อ๋อ พวกตาบาน โอ้ย ได้บ่ละอ้ายเอ้ย มีหนอนบ่ ไม่ได้แล้ว ไม่ได้แล้ว อุตส่าห์พ้อนำเพิ่นหน่อยเนาะ พ้อนำเพิ่นกะเฒ่าไปแล้วพี่น้อง ไข่ขาวเด้อบัดนี้พี่น้อง ไข่ขาวจุ่มเนาะครับ นี่เอาดอกใหญ่กัน จุ่มนี่เอาบ่นี่อ้าย เดี๋ยวดอก บ่เอาดอกเนาะ น้อยอยู่ ดอกนี้เป็นไงอ้าย แมงกินบ่ แมงกิน ปลวกขึ้น เนี่ย มด ปลวก โอ้ย ทั้งปลวกทั้งมด เอ้า เก็บเลยแหละพี่น้อง โอ้ย ให้ปลวกกินซะ พี่น้องครับ ต้นกับไอ้กรย่างออกไปรถแล้วเด้อครับ นั่น หาไปหามาอยู่ดีๆ บ่ฮู้ว่าต้นไปถืกอิหยัง แบบว่ามันคันนะพี่น้อง ทีแรกมันคันอยู่ขาจั่งซี้ เกาไปเกามาแบบมันลาม คันขึ้นมาหน้าเอิก คันขึ้นมานำคอจั่งซี้ นี่ๆๆ เป็นเม็ด เป็นเม็ดขึ้นมาล่ะ บ่ฮู้ว่าไปถืกอิหยัง แต่ว่ามดก็เบิ่งว่าหั่นก็บ่เห็นมดเนาะครับเนาะ เริ่มสิคันเบิดโต แฮ่งเกาแฮ่งมันมือ แฮ่งเกาแฮ่งมันมือแม่อ้าย เลยพาอ้ายเพิ่นย่างออกไปรถละ เกาไปนำทาง คันคัก สิฟ้าวไปอาบน้ำออกพี่น้อง อาบน้ำทายา ถืกต้นน้ำเกี้ยงก็บ่จักแนมหาตั้งแต่เห็ด ว่าซั่นก็เป็นแมงบง แมงบงยิง แมงบงทหารนั่นนะ ขนเพิ่นสิคันๆ อันนั้นพ้อเห็ดปวกเฮ็ดจั่งใดนี่ครับ ฮะ อันนั้นพ้อเห็ดปวก สิบ่ได้เทิงอันจิ้มเห็ดปวกเทิงเกาไปนำ เป็นหยังล่ะอ้าย เอาไป โอ้ย ดอกบักใหญ่ เอาวะ เอาแล้ว เรียบร้อยพี่น้อง เห็ดไข่เขียว โอ้ย คันเป็นตาหน่ายเลยเดี๋ยวบัดนี้ นี่อ้าย เห็ดดินครับ เมื่อกี้ย่างออกรถมา มาพ้อเอฟซีพี่น้อง ดอก พ้อพี่สายลุงเนาะ เอาอัน หยังก่อนละอ้าย ยา น้ำมันเขียว ยาเขียวทา โอ้ย เย็นจ่อยๆ แต่ว่าคัน คันกะยังคันอยู่พี่น้อง แต่ก่อนเคยถืกอยู่เด้เนาะ ตอนนั้นไปหาหน่อไม้แม่นบ่ ไปหาหน่อไม้แล้วถืกนำขา เป็นคือจั่งต้นนี่แหละพี่น้อง คัน คันบ่หยุดเลย ต้องเลยฟ้าวได้อาบน้ำไปทาคาลาไมน์ ฟ้าวกลับรถก่อนช่วงนี้ แต่ว่าก็ถ้าพ้อเห็ดก็เก็บไปนำทางนี่ แล้วก็สิฟ้าวย่างออกไปหารถแล้วครับ แม่นบ่อ้าย ว้าย แม่นอีหลี อุ้ย ข่อยแฮงกำลังคันอยู่ อุ้ย หมู่บ่ใหญ่อ้าย อุ้ย เอา เอา เกือบแต่สิฮอดรถ อุ้ย เดี๋ยว ไปเบิ่ง ไปเบิ่งอ้าย สี่ดอก ย่างมาสิฮอดกะจะเอียรถอ้าย เอา ไปเบิ่งอ้าย เป็นนี่เด้อพี่น้อง สิได้จิ้มเห็ดปวกกัน เพิ่นวางได้ไป เกากันคันทีเดียวเชียว เบิดละ เบิดละ นี่เท่าที่เห็นเลย หนึ่ง สอง สาม สี่ เอาอ้าย จิ้มเลย ขา มันยาวคือจั่งอัน นี่ นี่ ได้ มันยาวคือจั่งอยู่ทางโพนทรายดอกอ้าย ขาเห็ดปวกทางนี้สิอวบๆ อันๆ มันเข้าตาพี่น้องแล้วมันขี้ดินใส่ ใส่อ้าย ได้จักดอก ห้าดอก ห้าดอก ไปครับพี่น้องครับ กลับรถแล้วครับ เริ่มเป็นผื่นแล้ว เห็ดเผิ้งหวานครับ หายคันแน่แล้วครับพี่น้องครับ หายแล้ว หายคันนิดหน่อย เออ สวยเนาะ เห็ดเผิ้งหวาน หายคันนิดหน่อย แต่ก็บ่ได้หาย 100% นะ เฮ็ดหยังล่ะอ้าย ดอกเดียวเนาะ นั่น โอ้ เห็ดเผิ้งตองมัน มา มา เห็ดเผิ้งตอง เห็ดเผิ้งตอง ดอกเบ้อเร่อเทิ่ม สวยงาม สวย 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 นี่นะครับ กะมาหาต่อกับพี่ลุงเนาะครับเนาะ นี่ มื้อนี้มาอีกโซนหนึ่ง มากับพี่ลุงครับ เพราะเพิ่นเอายาเขียวให้ทาครับนี่ หายคันแหน่จักหน่อยล่ะครับ ก็สิหาต่อครับเนาะ หาไปนำกันนี่ล่ะครับ อู้ ไอ้ก่อน ไอ้ก่อน ใช่ล่ะ ยังย่างไวแท้ ถ่านำแหน่ ไปครับ ลุยต่อครับ มดเด้ออ่ะ เห็ดกอครับ แต่ว่ามันมดเฝ้าหลายๆ ดอก มันไปเห็น เนี่ย น้ำ น้ำกระถินครับ น้ำก็อยู่ทางหลังพุ้น เผิ้งตองครับ นี่กอไข่เขียวไอ้ ดอกบักย่างงาม กระถินครับ สองดอก โอ้ เห็ดไข่เขียวครับ เห็ดดินครับ โอ้ย เห็ดกอแดงพี่น้อง นี่ครับ เกียบไปนั่งอัน ยังก็ล่ะ คุกเข่าใส่เลย เห็ดดินครับ น้ำ อุ้มใหม่มีแต่น้ำพี่น้อง หวานครับ เห็ดปวกครับ ปวกกระดำปะ แม่น ขา เอาดอกนี้ต่อ เห็ดดินครับ เห็ดกอแดงครับ ลูกแข็ง เห็ดเผิ้งเขากำเด้อพี่น้อง สามดอกอ่ะ ได้ เห็ดดิน เก็บมา เห็ดดินเด้อพี่น้อง โอ้ ตั้งใน โอ้ เพิ่งเห็นเลย ฮะ อ๋อ นี่ เอาเห็ดดิน ปล่อย ทั้งเห็ดดิน ทั้งเห็ดเผิ้งพี่น้อง เห็ดเผิ้งยังไง เพิ่งแยกอ่ะ เพิ่งบึ้ง เพิ่งบึ้ง เออ เบิ่งดอกนี้แน่ละอ้าย เออ ได้อยู่นะ เนาะ บ่ทันเฒ่าดีเนาะ มันบานขึ้น คือจั่งอันหมู่บ้านแหม เห็ดเผิ้งตาดดอกหมู่บ้านแหม ที่เฮาพร ที่อันพรพิมลหมู่บ้านแหม นี่ อันนี้งามอ้าย เพิ่งบึ้ง ดอกหนึ่งอยู่ทางในพู้นบัดนี้ เห็ดนางเล็ก เห็ดดินครับ าวดินเด้อพี่น้อง นี่อ้าย เห็ดเผิ้งดอกหนึ่ง เห็นแล้วไปอ้าย แล้ว โอ้ โอ้ เห็ดเผิ้งตองเด้อครับนี่ เพิ่นนั่นเกิดใหม่เป็นทับนั่นนะ อันนี้กำลังงามเลยอ้าย เพิ่งตองนั่นแหละ แต่เพิ่นบ่ทันใหญ่ กำลังงามนะดอกซ้ำนี่ เล่นขี้ดินอยู่ขาออกอีกนะอ้าย ดอกว่าหั่น นั่นแหละ เห็ดผึ้งตองครับ เห็ดผึ้งตองครับ สวยนั่นเลย สวย เห็ดหน้างัวบ่ เห็ดหน้างัวบ่เอา ย่างคืนออกไปหารถแล้วเด้อครับบัดนี้ ที่ดิน นั่งน้ำเตี้ย นี่น้ำพี่น้อง นั่งลงไปน้ำปักดาบ นี่ เห็ดเผิ้งหวาน เห็ดเผิ้งไข่ โอ้ย ดอกงามเลย เห็ดขาวไข่ครับ ไข่เขียว ไข่เขียว ดอกงามนะอ้าย เห็นไหมครับ นี่ครับ กะหาเห็ดออกมาแล้วนะครับเนาะ นี่ มาหากับพี่ลุงเด้อครับมื้อนี้ นี่ของพี่ลุงนะครับเนาะ นี่ของตนกับของอ้ายกรครับ กะมาได้อยู่ป่าที่สองครับ ป่าแรกนี่ถืกอิหยังกัดกะบ่จักพี่น้อง เป็นแบบเป็นผื่นเต็มอยู่ กะได้ยาเขียวนำพี่ลุงนะครับเนาะ ใส่กะค่อยยังชั่วแหน่ กะพอได้หาแหน่นะครับเนาะ กะขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรงเด้อครับ บัดทีนี้กะสิกลับบ้านแล้วนะครับเนาะ ขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรงครับ ร่ำรวยเงินทองตลอดปีและตลอดไปครับ พบกันครับไปก่อนคลิปหน้าครับ สวัสดีครับ ขอบคุณพี่ลุงนำครับที่พามาย่างป่านะครับเนาะ ไป กลับแล้วครับ หิวข้าวเว้าผิดเว้าถูกแล้วพี่น้อง ให้ก่อนแล้วก็ง่วงนอน